గీత టీవీ వీక్షకులకి నా శుభాకాంక్షలు. ఈరోజు బుద్ధం శరణం గచ్చామి అనే శీర్షిక కింద బుద్ధ భగవానులు న్యాయ పాలన ఎలా చేసుకోవాలి, ఏ విధంగా శిక్షలు ఎన్ని రకాలుగా ఉండేవి, న్యాయపాలన ఎలా ఉన్నది అనేది బుద్ధుడు మనకు ఎలా ప్రవచించారో, ఎలా తెలియజేశారో అన్న దాని గురించి ఈ శీర్షికలో మనం ప్రస్తావించుకున్నాం. బుద్ధ భగవానుడు న్యాయపాలన విషయంలో చాలా ఖచ్చితంగా క్రమశిక్షణయుతంగా అంశాలతో కూడి ఉంది. క్రమశిక్షణగా ఉంది, ఖచ్చితంగా ఉంది. బుద్ధ భగవానులు ఆ విధంగా న్యాయపాలనని నిర్వహించారు. నేరం జరిగినప్పుడు నేరస్తుడు అనబడిన వాడి సమక్షంలో కొందరు భిక్షువులతో కూడిన ప్రత్యేక న్యాయస్థానాలు ఏర్పాటు చేయడం జరుగుతుంది. ఏదైనా నేరం జరిగినప్పుడు అందుబాటులో అక్కడ ఉండే భిక్షువులతో పాటు కొందరు భిక్షువులతో కూడిన ప్రత్యేక న్యాయస్థానం ఏర్పాటు చేయబడుతుంది. నేర నిరూపణ పిమ్మట ఈ క్రింది విధములైన శిక్షలు బుద్ధ భగవాన్ దృష్టిలో నిర్మించారు. అవి ఆ శిక్షలు అమలుపరుస్తాయి. ఏదైనా నేరం నిరూపించిన పిమ్మట ఏ విధంగా ఆ శిక్షకు నేరాలు అన్నవి ఒక 5 రకాలుగా బుద్ధ భగవాను మనకు తెలియజేశారు. తర్జనిక కర్మ, హెచ్చరిక, విడుదల. ఇలాంటివి ఎప్పుడు చేయకు అని చెప్పి ఒక హెచ్చరిక చేసి విడుదల చేయడం అన్నది మొదటి శిక్షగా చెప్పారు. నియష కర్మ, బుద్ధిహీనుడిగా వెల్లడించడం. వీడు తెలివి తక్కువవాడు అని ఒక ముద్ర వేసి ప్రపంచానికి వీడు ఇలా చేశాడు కాబట్టి అజ్ఞాని అని వెల్లడించడం అన్నది బుద్ధ భగవాను తెలియజేసిన రెండవ శిక్ష. ప్రవ్రజ్మయ కర్మ, ప్రవ్రజ్మయ కర్మ, సంఘ బహిష్కరణ. ప్రవ్రజ్మయ అంటే సంఘ బహిష్కరణ చేస్తారు. ఆ సంఘంలో అతనికి ఉండే అర్హత లేదని, ఈ నేరాలు చేయడం ద్వారా సంఘ బహిష్కరణే అతనికి శిక్షగా, 3వ శిక్షగా చేస్తారు. ఉత్ప్రేమయక కర్మ, ఉత్ప్రేరక కర్మ అంటే అడ్డగించడం. సంఘంలోకి ఏమైనా అతను ప్రవేశించి అలాంటి ఏమైనా సంఘ వ్యతిరేక కార్యక్రమాలు కానీ న్యాయం విషయంలో చేస్తే అతన్ని అడ్డగించడం. ఉపవాస కర్మ, 5వది విహారం నుంచి బహిష్కరించడం. ఆ సంఘం నుంచే కాకుండా ఆ ఊళ్ళోంచి మనం బహిష్కరించడం. ఉపవాస కర్మ, విహారం నుంచి బహిష్కరణ తర్వాత అబ్బన కర్మ ఉండవచ్చు. అబ్బన కర్మ అని వేరేగా ఒకరికి బహిష్కరణ అయిన తర్వాత అవుతుంది. ఉపవాస కర్మ సక్రమంగా చేస్తే, క్షమింపబడితే శిక్ష రద్దు కావడం అబ్బన కర్మ. ఉపవాస కర్మ సక్రమంగా చేస్తే, క్షమింపబడితే శిక్ష రద్దు కావడం, దీనినే అబ్బన కర్మ అంటారు. బుద్ధ భగవానులు తప్పు ఒప్పుకోలు కన్ఫెషన్ పద్ధతి కూడా ఉంది. ఎవరైనా తప్పు చేసినప్పుడు తప్పు అంగీకరిస్తున్నావా, నువ్వు చేసావా అంటే నీ తప్పు చేశాను అని కన్ఫెషన్ అతనికి కనుక ఒప్పుకుంటే దీన్ని ఉపాసత్ అని అంటారు. ఉపాసత్, తప్పు ఒప్పుకోవడాన్ని ఉపాసత్ అంటారు. పారిశుధ్యం, ధర్మాచరణ, జ్ఞాన దాన సంయోగం, అనాలోచిత నిరసన, జాగృతి, దయ, జాలి కలవాడే కావ్యవస్త్రాలకు అర్హుడు, అతడే నిజమైన భిక్షుడు. వేషారంభడాన్ని బుద్ధుడు ఎప్పుడు కూడా వ్యతిరేకించారు. వేషం ద్వారా ఆకర్షించబడడానికి బుద్ధుడు ఎప్పుడు కూడా ప్రోత్సహించలేదు, వాటిని వ్యతిరేకించేవారు. ఈ విధంగా బుద్ధ భగవానుడు న్యాయపాలన చేసి సంఘంలో తప్పు చేశారా లేదో నిర్ణయించి, ఆ నిర్ణయించిన దానికి వారు చెప్పిన 5 శిక్షలను విధిస్తే, తప్పు ఒప్పుకున్న వాళ్ళని కంప్లెక్స్ను వాళ్ళకు కూడా వాళ్ళ తప్పు ఒప్పుకోవడం పద్ధతి ద్వారా కూడా తప్పు ఒప్పుకున్న తర్వాత కూడా వారు చేసే శిక్షలను వాటిని కూడా బుద్ధ భగవానుడు సరళమైన రీతిలో అందజేశారు. అందుకని మనందరం కూడా ఈ కాలంలో కూడా ఇవన్నీ చాలా బాగా ఉత్తమంగా మనకి పనిచేసేవి కాబట్టి మంచి విషయాన్ని మనం గ్రహించి బుద్ధ భగవానుడు మార్గంలో అందరూ కూడా మనం తప్పనిసరిగా ప్రయత్నిస్తామని, అందరూ ఆనందంగా ఉంటారని ఆశిస్తాను.